చేయండి సార్, వీడియో తీస్తున్నారు సార్. చేయండి వీడియో తీస్తున్నారు. చేయండి ఆ. ఎట్లా అయిపోతే చేయాలి. చేంజ్ ఆపోజిట్ ఇట్లా నువ్వు లేవు తప్పదు. change both hands పద్మాసనం వేయొద్దు అందరు పద్మాసనం వేయండి వచ్చిన వాళ్ళు కళ్ళు మూసుకొని ఇప్పుడు బ్రీతింగ్ అండ్ బ్రీత్ అవుట్ 3 times రైట్ హ్యాండ్ రైట్ లెఫ్ట్ పైకి పెట్టాలి రైట్ బ్రీత్ ఇన్ లెఫ్ట్ బ్రీత్ అవుట్ అలా కళ్ళు మూసుకొని 16 సార్లు చేయండి మామూలుగా ఒక 4-6 టైమ్స్ చేయండి meditation, relax,